เกิดอิหยังขึ้นกับเสียงวิหกมื้อคืนนี้ ม้างสังกะสีต่อออกตื่ม มันก็ยังเกือบบ่พอ บัตร 5,000 ใบ ขายเกลี้ยง บ่เคยมีปรากฏการณ์แบบนี้มาก่อน กราบทักทายสบายดี FC ทุกๆ ท่าน FC ทุกๆ คนเนาะ มาพบมาพ้อกับข้อยเจบ่าวลาว มาในตอนเช้าในมื้อนี้ อากาศสดชื่นแจ่มใส ลมตีวอยๆ เบิ่งคล้ายคือกับว่ามันน่าจะฮ้อน หรือว่ามันน่าจะพายุเข้าอีกแล้วท่านผู้ชม เพราะแนมไปเบิ่งหน้าต่าง ลมพัดตีวอยๆ บ่คือมื้อวานนี้ มื้อวานนี้ถือว่าฟ้าแจ้งจ่างป่าง มีแดดออก มื้อนี้ 8 โมงแล้วยังบ่เห็นตะเว็นขึ้นเทื่อ แล้วก็มีฟ้าลมตีอ่อนๆ มาท่านผู้ชม ระมัดระวังไว้เด้อพี่น้องทั้งไทยทั้งลาว ถ้ามันบ่ลงลาว มันก็กลายไปลงไทยพุ้นแล้วท่านผู้ชมเนาะ สบายดี FC ของเจบ่าวลาวทั้งสองฝั่งโขง FC น้องอาอาย FC คอปเตอร์ FC เสียงวิหกเนาะ มาพบมาพ้อกันคลิปนี้ ก็เป็นเรื่องราวข้อมูลข่าวสารการแสดง การฟ้อน การรำ การแสดงศิลปะวัฒนธรรมหมอลำของเสียงวิหก มื้อคืนนี้ได้ไปแสดงอยู่สถานที่แห่งหนึ่ง ปรากฏว่า สังกะสีแตก บัตรตั้งว่า 5,000 ใบ เฮ็ดแนวใดแล้วว่าขายหมดขายเกลี้ยง จนว่าได้ม้างสังกะสีต่อแล้วต่ออีก ต่อแล้วต่ออีก จนจบงาน บอสนุเพิ่นก็ทนบ่ไหว เพิ่นเลยได้ออกมาเคลื่อนไหวแบบนี้ จนสร้างกระแสฮือฮาให้บรรดา FC แฟนคลับ พากันเข้าไปถล่มประกอบคำคิดความเห็นอยู่ในใต้คอมเมนต์ท่านผู้ชม นานๆ ทีเสียงวิหกจึงจะได้เห็นแบบนี้ แต่ว่าที่ผ่านมานี่ขยายก็บ่ได้ขยายหลายปานนี้นะ อันนี้ขยายสังกะสีแล้วบัตรตั้งว่า 5,000 ใบท่านผู้ชม เคิ่งหมื่นพุ้นแหม นั่นแสดงว่าคนเข้าไปนี่เคิ่งหมื่น เฉพาะคนเข้าไปนี่เคิ่งหมื่นอยู่ แต่ว่ายังบรรดา เขาเอิ้นว่าพนักงานเด้ เจ้าภาพเจ้าการเจ้างานที่จัดจ้างเด้ ก็ไปนี่น้องร้อยเด้ อยู่ในหั้น โอ้ ข้อยคิดว่าเกือบน้องหมื่น เว้าตามซื่อซะ นี่ ลาวออกมาเคลื่อนไหว 3 ชั่วโมงก่อนนี่ ก่อนหน้านี้เพิ่นว่างานวันนี้ขอใช้คำว่าวิกแตก ขยายสังกะสี บัตร 5,000 ใบ หมด ดีใจกับผู้จัด และขอบคุณพี่น้องชาวเมืองซวง ที่มาให้กำลังใจหมอลำเสียงวิหก นกพงศกร หลังจากที่ลาวประกาศแบบนี้ คนเข้ามากดไลค์ 2,000 กว่า คอมเมนต์เกือบ 200 คนกดแชร์ก็หลาย ท่านผู้ชม ข้อยจะเว้าให้พวกเจ้าฟังเด้อ นานๆ ทีจะได้เห็นแบบนี้ แต่เขาบ่ได้ใช้ดอก 5,000 6,000 เขาบ่ได้คนเรือนพันได๋ คันถ้าว่าวิกแตกขยายสังกะสีแบบนี้ เขาเอิ้นว่าคนเรือนหมื่น อยากเห็นภาพบรรยากาศเด้เนาะ สิไปเอาอยู่ไสมา ปกติแล้วพ่อนกพงศกรมักเอาโพสต์ลงอยู่ ภาพมุมสูง ภาพมุมข้างเนาะ ผู้ใดมีภาพเมื่อคืนนี้น่ะ เห็นหน้าเวทีมันหลายปานใด ขอความกรุณาส่งมาหาเจบ่าวลาวเด้อ อยากเห็น อยากเห็น อันคนเรือนหมื่นที่เขาเอิ้นว่ามันเป็นแนวใดท่านผู้ชมเนาะ แต่ข้อยเชื่อว่ามื้อวานนี้น่ะ ต้องใช้คำว่าคนเรือนหมื่น ถ้าหากว่าบัตรขายไป 5,000 ใบเด้ ต้องใช้คำว่าคนเรือนหมื่น 100 เปอร์เซ็นต์ เพราะว่านอกจากผู้ชมแล้ว ยังมีบรรดาเจ้าภาพเด้ พี่น้องเจ้าภาพ บรรดาทีมงานของเจ้าภาพ แล้วบวกใส่กับทีมงานหมอลำ เป๋อ มันก็ไล่ใส่กัน คือคนเรือนหมื่นเท่านั้นแหละท่านผู้ชมเนาะ หลังจากนั้นมาเบิ่งคำคิดคำเห็นของบรรดา FC แฟนคลับ เขาคิดเขาเห็นแนวใดเบิ่งเด้อ เดี๋ยวจะไปอ่านสู่ฟัง พี่น้อง FC แฟนคลับ เขาจะมีความดีอกดีใจบ่ จะมีการแสดงความยินดีว่าแนวใดเนาะ เฮงๆ ปังๆ ค่ะ ว่าซั่น สุดยอดมากเลยค่ะ ผู้ต่อมา สุดยอดมาก ปังๆ ค่ะ ว่าซั่นเด้ ผู้ถัดมากะ สุดยอดค่ะ บอสนุ น้องเก่งมาก น้องรัก ขอให้เฮงๆ ปังๆ คอมเมนต์ต่อมา สุดยอดจ้า อยากถูกรางวัลที่หนึ่งเด้อ ว่าซั่น จะจ้างมาเบิ่งคักๆ เบิ่ง โอ้โถ ก็มีคนอยากจ้างหมอลำไปเบิ่งส่วนตัวก็มีเนาะ สุดยอด ปังมากค่ะ ว่าซั่น ขอให้เฮงๆ ปังๆ เด้อ ผู้นี้ก็ว่า ขอให้ปังๆ ทุกงานเด้อจ้า สุดยอดเลยจ้า ว่าซั่น สุดยอดปังๆ มากจ้า ดีใจด้วย สุดยอดจ้า ปังๆ ว่าซั่นเด้ พี่น้องร้อยเอ็ด รักเสียงวิหคมาก เมืองซวง ร้อยเอ็ด สุดยอด เบิ่งแล้ว น่าจะไปหมดอำเภอ ปังมาก ขอให้เฮงๆ ปังๆ มันก็ยังบ่ทันหมดอำเภอดอก มีแต่ว่าประมาณเรือนหมื่น อำเภอนี่มันเรือนแสนบ่ได้นะท่านผู้ชมเนาะ ดีใจจ้า ขอให้ปังๆ นะคะบอสนุ เยี่ยม สุดยอดจ้า ปังๆ ถือว่าสำเร็จไปแต่ละก้าวเนาะ ขอให้ปังๆ ตลอดไป เสียงวิหคปังๆ นับวันนับยิ่งปังๆ ขึ้น ดีใจนำจ้า ขอให้ปังๆ ทุกๆ งานค่ะ อันนี้ก็เป็นเพียงส่วนหนึ่งของคำคิดคำเห็นของบรรดา FC แฟนคลับ ที่มีต่องานมื้อคืนนี้ ท่านผู้ชม บางคนก็มองเห็นอนาคตของเสียงวิหคแล้วเนาะ บางคนก็ว่าขอให้โด่งๆ ดังๆ ปังๆ แบบนี้ตลอดไป บางคนว่าอันนี้เป็นแค่เริ่มต้น มันยังจะโด่งจะดังกว่านี้ไปอีก แต่สำหรับข้อยเชื่อว่าแนวนั้น ท่านผู้ชมเนาะ เพราะว่าเสียงวิหคเป็นคนที่บริหาร เป็นคนที่หนุ่มที่น้อย อายุยังบ่ทันเฒ่าทันแก่ ยังจะมีเวลาศึกษาเนาะ ตามวงอื่นๆ ต่างๆ และศึกษาโลกโซเชียล มาผสมมาบวกใส่กับมีแฮงผลักดัน มีแม่เหล็กที่สำคัญคือน้องอาอาย แล้วน้องอาอายก็ยังเป็นเด็กน้อย ถ้าน้องอาอายโตขึ้น นกเสียงวิหคก็อายุแก่ขึ้น สองคนนี้จะเก็บกำข้อมูลแต่ปัจจุบันนี้ไปแล้วไปบวกใส่กันไว้ อีก 5 ปีข้างหน้า ข้อยคิดว่าเสียงวิหคต้องขึ้นมาเทียบทันหรือว่าเทียบเท่ากับวงใหญ่ๆ โลด ต้องมายืนเคียงข้างกับสาวน้อยศิลปินผู้ไทยเสียงอีสานเหล่านี้เป็นต้น ปัจจุบันนี้เขาก็ยังเอิ้นว่าเป็นวงน้องใหม่อยู่เนาะ กำลังทรัพย์ก็ยังน้อยกว่าเขา เรื่องเวทอกเวทีก็ยังบ่สามารถเทียบใส่เขาได้ มันยังหลุดโตนกันน้อยหนึ่ง แต่ข้อยคิดว่าอีก 5 ปีเสียงวิหค มันจะไปยืนเคียงข้างกับวงนี้โลด ถ้ากรณีนับว่าห้าวงแนวนำของเมืองไทย ก็ต้องมีเสียงวิหคอยู่ในหั้น แต่ว่าทุกมื้อนี้ก็ยังว่าบ่ทันติดหนึ่งในห้าเทื่อใด ตามที่ไล่เบิ่งได๋ หนึ่งก็น่าจะเป็นสาวน้อย สองศิลปินผู้ไทย สามระเบียบ สี่ก็น่าจะเป็นอันน่าเสียงอีสาน ห้านี่จะเป็นวงใดท่านผู้ชม ห้านี่ ระหว่างใจเกินร้อยกับเสียงวิหค มันยังมีอีกวงหนึ่งที่เป็นวงใหญ่ๆ ท่านผู้ชม มีสี่ห้าวงนี่เนาะ เพราะฉะนั้นแล้วอีก 5 ปีข้อยคิดว่าบ่มีไผกล้าปฏิเสธเสียงวิหคดอก ต้องมายืนเทียบเท่าให้มันได้ เพราะว่ามันมีการสร้างรุ่นลูกรุ่นหลานขึ้นมา แล้วผู้บริหารก็ยังเป็นรุ่นลูกของวงใหญ่อยู่นะ คันสิว่านะ เอา โอกาสที่มันจะก้าวขึ้นมาแซงกันได้ มันมีหลาย ท่านผู้ชมเนาะ อันนี้เอามาฝากมาต้อนกันเพียงส่ำนี้ วิกแตกคนเรือนหมื่น ทะลุทะลักเข้าไปเบิ่งคอปเตอร์ และก็น้องอาอาย มื้อคืนนี้อยู่ที่ร้อยเอ็ด ฝากทุกคนกดไลค์กดแชร์กดติดตาม เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา มีคำตำหนิติชม คำคิดคำเห็นส่งมาใต้คอมเมนต์ พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้สบายดี